난로를 내가 안 갖았어. 예예예 이 정도면 딱 좋아요. 섞긴 섞였을 건데 내가 난로가 적다고 그래가지고. 아이고 어저께 술을 나서 먹었더니 아이고 피곤해요 요새. 그냥 엄청 피곤해요. 이거 가지고 근데 이게 다 마르긴 했는데 너무 야외에서만 말려놓은 것 같기도 하고. 내가 나무를 일단 소금으로 다듬자서 바깥에서 1차 건조를 시켜. 그 다음에 안에다가 쌓. 네네. 그러니까 이게 안 예쁜 순간만. 고맙습니다. 네. 조심하세요. 예. 맛있어. 이야. 이건 너무 꽉 깼나? 이거 어떻게 해? 이거 뜯어내? 아니. 이건 너무 못생겼다. 이건 어떻게 해? 이것도 해? 너무 못생겼는데. 저 일로 줘. 이건 배치를 못하겠어. 아빠는 다 큰 거 위주로 해? 그럼 내가 작은 거 해? 여기 이제 다 크다. 그거 뭐 이제. 적당한 거. 아 여기에 안 들어맞아. 이것도 간격이 너무 안 괜찮아. 그렇게까지 안 해도 돼. 그래서 여기다가 설치했지.
이것도 살짝 아래로 쏠리네, 이쪽 아래로. 됐다. 됐어. 수고했어. 이따 오후에 또 다시 하자. 이따가 넣어놔야 진짜.